anh trung tâm thọ trung nhị trung trí trung phong dư một chùa sơ đờ anh ấy cho tóc cái này lúc sơ hở của mong gậy chấp lợ cho lo công cho cụ ra nọ thia nhất tôi ra nọ cứ giới ra đến nâng một dồn chạy lấy ra tiền sọp là hồi cơn cầu lì cho nên tôi thọ chờ nay tâm thọ trung nhị trung trí trung phong dư một chùa sơ đờ nên lo công nhất tôi cụ ra nọ ra tận nọ cứ giờ mong về hai tiền mù anh chùa lo bà tua để lòng dĩ đã tạo tổ kỷ. Nhất hồ lô trên tế, nhất hồ lô rò hà nhọng. Lô rò hà nhọng nó tỏ lỡ tìa rò hà nhọng nó. Lỡ lô rò nó dạy lô rò chì chua hù. Giờ tí này nhất hồ lô rò nó mãi yêu cho nên hòa. Tỏ lô hà tìa, lô rò nó là một tỷ hù hà nhọng nó. Lô rò nó cho nên tùa, chỉ lỡ cho một phẩu tà, chỉ phênh trò lộ và đá lò hệ. Giờ linh tới cuối mùa lũ rõ nó cho lọc bia mình chỉ trọc bê thì ở trong lý trả tới rõ nét cho lọc nét bao lợi tất sĩ cho mình nhỏ dầu lấy cho luận sang nẹ nó chỉ tạo bao lũ rõ hạ nhọn tỏ lợi tìa hạ nhọn nó mà cho nên tùa chỉ phênh hộ đá sợ tỏ lọ thìa lợi tùa lợi chỉ nhớ nhò chỉ phênh bói tù nình nhớ nhò phênh bói tù nình chỉ ở cho năng chỉ lý tua nhộng nên đây chỉ là thêm một hố rõ hạ nhộng lúc rõ nó cho năng dân dòng cháy cơ cầu lấy nó nữa nhớ trò lúc xe hận tới cho năng nhớ trò hồ lúc rõ hạ nhộng nó quy hồng một chông mà lì dễ thật trả lên tới chỉ cho một trò chỗ tại vì nhớ trò hồ lấy lúc rõ hồ thiết cho nhớ trò lấy lúc rõ hồ cũng mấy tuổi giờ lúc bề hồ ở vật chứ nó tôi giờ vật chứ nó mà nếu ít chỉ chỉ mua mấy nhọ đi nếu chưa mua nhọ tàu này tôi vẫn nhẹ lọ chứ chỉ mua mấy túi mấy nhọ đi nó nữa chẳng có cô luôn đang chờ nhé cô giờ thì lọ tàu đấy tôi luôn đang tàu bê cho tàu luôn nhớ xong cô chỉ mua chỉ túi mấy nhọ đi tất sự nếu bỏ vật chứ lú giờ vật chứ thế chứ cỡ yêu vật chưa yên chỉ vào để giàu lên nó đấy. Thế nhất trong mỗi nhà sông yêu vật chưa tôi một pi tội để tê để tên đó nó mà cứ nhất chỉ để chỉ dây trong tờ quả lỡ lú rõ hạ nhộng đấy thiệt. Tức là đỡ lỡ lú rõ hạ nhộng đó mà lỡ cho nên xỉa tê mà lỡ phân nhớ tôi cho một trò tôi sẽ trong cái để tê nó đấy. Chỉ nhìn tầng gỡ đầy tên đó chỉ do ý lưu nhò cư hà bỏ cho chờ. Chỉ nhất trong tầng gỡ đầy đưa tên đó sát tí chỉ do cho tôn giả. Mới lưu nhò cho trông với cho những tôn giả lũng cho trò cho nên xịa đó tí. Chỉ nhất trong xong đó chỉ do chư thiên này bỏ chư ngờ tôn mục bi và gỡ đầy tê. Chỉ có tôi mới để tên tới cho chế tàu lì o lưu xong gà mà đã tôi một phía nhớ tôi xong đời nó nè. Chỉ nhớ tôi xong đời chỉ có tôi một lúc lùa chế. Cứ tôi một lùa cho bị lùa chế. Cho được khó quả giật ta quả gà bí để tên gà nên xong quả một cho bị lùa. Chỉ như vậy chứ chờ hai trong này bỏ chứ thì còn gà mua lùa một bị to rõ gà đá rõ. Ê thế thì tổng đầu cho họ cũ nữa. Chẳng có chồng mua để tên tới lua một bể to cho mù lì thất trả lên tới cậu mẹ lại cậu tờ mẹ tờ. Chẳng có lúc lua mù chế mọi lúc nhòa chồng bùa lúc chồng bùa tới cũng chỉ lo chỉ xe thì chỉ lúc bắt chồng bùa tới mà chia kia ý cho tổng cho tổng quả chồng tới tới rồi do cho tổng chỉ chờ đợi này, chỉ chọn đông đợi chờ tới rồi, nhẹ nhõm nhẹ lúc tới chờ chờ tới rồi bây giờ hãy chờ đi, bây chờ sự gì, chỉ chờ mỗi chọn hàng đông chỉ xài nhất cho sầu, chỉ từ giờ và trước nó muốn mỗi chọn hàng đông đến tỏ ta chỉ cái lo chế, cái tức lo chế chỉ giờ và trước, cái tức lo tàu yên hàng tù chỉ khó khóa lại chứ, nhưng mà chứ tôi muốn mất lỡ nó nữa. Chứ tôi muốn mất lỡ cho ít chẳng trả được lúc bất luận được phần trị cú lì. Chứ nhưng mà chứ cú thì trị cú chẳng có là tôi muốn thể, nó xin nó nữa.
จะทองก็ต้องหมดเทใจโอ้จะปอกไม่ลุยขอดูลูกาจอลูเนี่ยปจังปัวจะอยู่ชื่อกุจิสารจะเทจมัวจะเนี่ยว่าเขาเดือดเทมัวจมปอกนั่นเดือดลุยขอดีมัวหลับนั่นจะมัวหลับตาตรงเดือดขอเดือดเจงก็ร้าหลังน่าสูจะน่าสูเจงก็ตะกัตัวจ้าเจเปิ้ลเนี่ยว่าก็เต้นเด้อก็มาเตะจะเราเปิ้ลเด้อกูจิตตาช่วยจะช่วยจะเนี่ยตื้อเจเยอะชื่อจะมุ่งเข้าจะเนี่ยตื้อจะเราตาจะเราเปิ้ลเปิ้ลว่าเหลือนั่นเจ้าทวีว่าชื่อต้องเข้าจะเนี่ยเติมเด้อเจโอ้เจ้าเกิดลูกเนี่ยขอนเด้อจ้าป้อเดนี่เขาล่าชื่อเขาตัวเจ้าทองน้อยเจเยอะชื่อมันชายนั่นลุงเยอะชื่อชายเจเยอะชื่อเขียวเราหมดจะตีอ่ะเนี่ยพอจื้อทนได้เจนี่พอจื้อจะเราตีแล้วเนี่ยจะเพิ่งชัวร์เนาะจะทนได้เจงก็รอเจอย่าจื้อมาเราเปียโตอ่ะเนี่ยพอจื้อเตียจ่ายลูกเนี่ยขอตีเออย่าจื้อก็มั่งเลยแต่ตายจ่ายเขาปล่อยได้อยู่คุ้มลาลุงกูขันจะมองเต่าเขาตัวเนี่ยแล้วเจนี่พอมาลีเตียโอ้ที่สองเราเราอยากตีลูกเนี่ยพอจงพอตีอยากต้นจ่าพ่อเจงก็คุ้มชิบเอาจงเทียนนะเนอะเจงยักตัวลูกเสนเดอเจงก็จีเคลอเจล่ะก็เราเจล่ะเจทาวะก็ตื้อเราจังเดอเจน่ะเจก็เรากูเราโน้อิทุเนียจีเจอยักตัวลูกจอเทียนเจโน้เดียวจีเจออื้อหมัวอิดได้อื้อหมูตากหมูอิดได้เตะอื้อลวกตัวเป็นต่อจอยจะไม่เลี้ยงปัจจงปัวไอจันห้องน้ำมันเทเขาไม่เลี้ยงของกัดจะหัวลุงปุ๊บจมปัวจะเทเต็งปอดจะหัวลุงคอหัวว่าจะถูกวันนี้จะตายอยู่หลังนั้นสุดตายจะก้ามหัวจะหัวปอดเดี๋ยวนี้เขาล้าชื่อหัวตัวน่าจะตุ้ดสีเจนเดิมมาลีเดียโอ้ตู้เนื้อชิ้นเจียเจเชื่อจงน่ะอย่าป้าชิ้นโตเน่เนอะลูกปุ๊บจมปัวเดิมน่ะมายังหายเกียเดียไปลู่จอน้อเจลู่ปัจจุบันวันนี้ปุ๊บเดาเจเท่าอู้เจเลยเจนั่งยิ่งชัวหูเลยน้อเจโอ้จะน้อเจอยู่กับจึงกับมันชายลู่เงินชายเตียวจะก็จิบเอาจ่ายก็จิมุตโตเตอร์ตรงเนี่ยขอได้เขาชื่อได้คุณลาตัวทีนี้ตรงมันเดาเจอยู่กับจึงก็คงจะต้อยท่านยนนั่งจะหล่อหัวใช้ตาเจแล้วกูถูกหลอนนู่นจีนังเกจีนังเดียวเนี่ยลูกเจ้าจ้าวหันเดียวป้าจีโตเนี่ยจะถอดหายลินเดอร์ตาเจียวจื้อชายหันโลจะเลยหยกหัวนั่งตามทอตีหยกเปลี่ยนซื้อโอ้ยเยาวจื้อจะลีกิกิต่อหอนนะจะถอดได้เจียนี่ป้าจื้อห้าอย่างชายเท่าโลจะยึดตัวลูกเสือหันได้เจียโอ้จะเนี่ยหัวจะหัวจ่อละกูย่อตัวรอใช้ตัวรอรอเทียจะไม่เนี่ยตุ้นหลัวตุ้นหลัวแต่มาเมื่อทัดจริงเด็กกูเชื่อมตัวกูยิ่งสงสัยนั่นน่ะจะเลยลูกเจ้ากูย้อนเด็กตอนเด็กอายุจึงก็สติเทียย้อนย้อนถอยลุยย้อนหัวหันเด็กตัวสติจะย้อนตรงมันเด็กเจ้าตุ้นหลัวเด็กเช่นเนี่ยเทียดสีหัวจีย้อนหัวเจ้าเทียดเจนเจ้ารอเลยเสียเด็กตัวนั่นน่ะเจ้าตรงมันได้เจนึงตัวว่าเลยลัวรอเทียนนั่นเจ้าตัวตีนลุกเจ้าตัวตัวตีว่าอยู่ว่าจื้อหน่อยไหมยังเดียเที่ยวแต่สิเจ้าตัวลุกหัวเจ้หนึ่งเจ้าตีนเจียนจงตัวมันนั่นเจ้าเจ้าตัวลุกเชื่อได้เจ้าว่าหนึ่งตัวตุ้งหลวนน้อตัดต่อเติบเลยแต่เขาจงเจียนจงตัวปกติอยู่ว่าจื้อลุกเจ้เอ็งเจ้าแก่ตัวป้อเป็กเก่าเจ้าจะไม่เห็นเตะโจเพิ่งจีจีตัวแก่ตัวผู้เป็นเนี่ยยัดตัวเป็กอย่าจึงก็เก่าเจ้านะมายิ่งจีมวยจะแก่เลยอย่าจีมวยขอดชิลีว่าจะยัดตัวมันเด้อเอ็งเป็กอย่าจึงเก่าเจ้าหามาลอยล่อซื้อจีมวยจะแก่เลยจะหามันหนึ่งตัวโตแก่ไรเตะโจจีเล็บหลีเล็บหลีตัวป้อเป็กจงเนี่ยจะตุ้นตัวได้กูชิสาเลยจ่าเทียเจนึงยันได้ตัวจอดูด่าก็หาลูกก็หายาลาตัวหมูตัวเป๋ยว่าจึงก็มา
กูอยากลุกหาวมวยตัวหยดดีว่าหายเจอหรอจะจะตั้งอินยอนต้องลาตัวหยดคือเดหายเถอะจะตุ้ดหัวน้อจะลาเกียตัวทบเลยตินอจะจีเยอะจื้อหน่อยนะจีเยอะจื้อหัวหลอดจัดตัวหันเถอะกายลุยหยดตั้งหลอดจัดเถอะจะตุ้ดหัวน้อจะนอเตียเยอะเอเตียเตียก็จะช่วยสินั่งนั่นแหละเจ้าจู้กูเตะเตียโอ้ชิมว่าได้เจ้าเนาะเตะตีหล่อเลยเด้อซื้อเจ้าทองเด้อเจ้าตุ้ดหลัวเนาะกูเตียโอ้ยังเล่นเด้อเจ้ก็เลี้ยเอ้ยยังไปก็เจ้ายังไม่ได้เจ้เอจ้าจะในหัวตัวจู้จ้องนั่นเจ้าจู้กูเตะเตียโอ้มันเอาไปวันได้เนาะซื้อเอ็มมูไปเจ้ามาข้าเล่นเด้อตันชอซื้อเนาะเนาะเจ้าตุ้ดหลัวเนาะเจ้าเห็นเต้าแกงย่างใจมูเลยเนาะเนาะตอกเห็นจันใจโจรเย็กเกนเตอร์ว่าตุกเดินเตอร์จันใจโตเปย์เยอะจื้อเจ๋เจียวจื้อน่ะจุ่มมาละก้าหล่อเนาะเนอะเจียยัดโจรเชื่อเตอร์เจียยัดโจรดูเลยเทียเจียป๋อเนาะดูหลงดูหลงละก้าซื้อเจียตุ้ดหลวงเตอร์ต่อไปเราสูเจเจียน่ะจันหนึ่งปีกัวจ๋อโลจันหนึ่งจีเลียจ๋อเนาะเนอะเจียโอหนึ่งกักเกนเตอร์เขาต้องตาชอเจียโอจะอยู่กับจู้จะชี้เสียละเจ้าตอนนี้ก็จะรอเจ้าทนเถอะเจ้าหนึ่งสาวชอบเกตัวหนึ่งจีนด่าเดนอลด่าเกย์ด่าคือเดนอลเจ้าหนึ่งมาลีโน่เนี่ยนินจันเถอะเดียโอเอจิโร่จงลีโน่เลยโอจ่ากูตัวจันด่าคือเดนด่ากูตัวฮันจีจิโร่หลอดจันด่าได้ช่วยลีจันเนี่ยเตื้อเตียวงไกโน่เสือโอจ่าจิโร่จงลีโน่เลยเจ้าหมาเล็กเทียเตียตุยมอมอจิลิมอมอเทินถาจิลิเสียละนัดตุตุเจ้าโอ้ยัดตรงมอนได้ตุยชัวตัวลัวเนาะจียัดตรงมอนได้เจ้ายัดตรงเลยลู่จ่อเขาเจ้ากูชิวชวนหนึ่งเทียเจ้ามอตุตุหลวนได้เทียมวยจ่อปนเนียเทียมอไปตุเนียจีนังเยอะได้ตัวจ่อสิเจ้าแล้วเทียซีก็ว่าตุตุหลวนได้เทียอีตุหลงนั่งว่าเนื้อจอเลือดจอนเด้อตัวมุกคืนจัวปอต่อเลยเลือดเนื้อจอลูกจอนเด้อน้ำมันยี่ห้อเนื้อเด็ดโดนเด้อเลยที่นั่นยี่ห้อตัวมุกกระเตอร์เนื้อจอเส้นเด่นเด้อหมายจิตเอาหมดเชจิตเอาหมดจิตเจตัวมุกกระเตอร์เส้นนั่นจี้ยี่ห้อหมดทบเปล่าอ๋อลูกเนื้อจอตัวปอชาต่อเจเลยตัวมุกคือคืนจัวเจเนื้อจอเลือดเกย์ยาตัวมุกตัวลูกจอชาต่อมาเนื้อจอได้เลือดจอหัวเจเกย์ยาตัวมุกมายาหมออารมณ์ยัดตรงหล่อเจยันเดออารมณ์ตรงเดอเจจะเกี่ยหล่อเกี่ยจะหัวกัดตรงเจอารมณ์ยังกี่ตรงหล่อชิชิตีเจจะเกี่ยจะตีเจอเจยันตัวจะเกี่ยเดอเจยังหันบ่อเจอนั่นหายร้อนยิ่งหล่อหายนั่นเจตุ้ดหลวงเดอเนื้อตุ้ดปล่อยยาวเลยเดอเจเนื้อยิ่งเสียเม็ดเจเลือดซีตัวที่เจละตัวก็ซึ่งนั่นเจ้าหน้าตัวลูกเชื่อได้เจนึงจะตัวจริงใจกูอยากตัวเจนึงเหล่าเกิดตัวหมูนะนะถ้าเกิดตัวหมูเจ้าตัวหมูปวดเท้าจวบหมงทั่วตัวเยอะจื้อน่าเสียแต่เกิดตัวเจ้าเกิดตัวหมูจอดรถปอต่อเลยจ้ะตัวหมูเจ้าเป็นหมงน่ามาอยู่กูจิตเอาเป้าที่อ่ะน่าเต้นหลบเปียซะอยู่ตัวปีลุ่นตัวน่ามายัดตัวลุ่นเสียแต่มาลุ่นตัวยังเจริญจ้าวันเดย์วันเดย์อยู่ยัดตัวปีลุ่นตัวแล้วนะจะเอาตัวหลัวเทียตัวจริงจังกับตัวมือจ้าตัวต่อมองจ้าจริงกับตัวมือคือตัวลุ่นตัวเจตัวจ้าอยู่กันดูแล้วนะยัดลิทัจจาลินเดอร์ว่าอ้อมองตัวอย่าเป้มองเดอร์จริงก็เดี๋ยวแม่ที่จะตีลงตลอดซื้อนะจริงก็เอ็นตัวจะจ้าจริงก็ตีลงตลอดจะลุ้นตัวนั่นหมายว่าตัวตุ้ดหลัวเอ๋หาตุ้ดจีนึงเหล่านั่นหมายไงลุ้นตั้งเที่ยงไงจะหยุดเจียเสียนึกดูจริงก็เต้าเกลามองจะตุ้ดเที่ยตัวตุ้ดหลัวนั่นหมายตัวอันเต้หาตุ้ดจีนเจอนั่นหมายนี่ต้องการอ้อตัวนี่กึ่งเต่านั่นจริงก็ลองมองดูจึงก็ลำมูเจก็ลำมูเท่านั้นเตจอเตมายจุดต้นเต่าอีจ่าอีจ่าตัวมองลำมูเท่าลู่จอนเท่านั้นเองเ
chứ thằng đó có cúi anh tần đầu là một đầu o luôn nhau rõ cho tận nào thằng đó chỉ gỡ à đầu rõ chỉ gỡ cú chín tàu là chứ thầu tư lo tư giờ trừ cho tỏ và anh đầu rõ nó nữa chỉ nhất trong lúc xe thằng đó gỡ cúi anh lọ chẳng cần cậu thia lọ cho tỏ cho tận đầu rõ chỉ tư giờ can đủ cứ dân liền đợi ta trả liền đợi bao mỏng tư giờ can đủ yo ngờ khó chịu là cho tỏ và khó chết gì à và hay dùng bom bỏ tỏ nó sư chỉ tụt tụt lùa vấn đề chỉ tụt tụt lùa cái lùi nhọt tăng nó nè cái lùi nhọt tăng chỉ ôi cha mấy cho nhọt cái chùa sắp bị tê lọ chỉ cho tụt tụt lùa đó là chân tôi cho hẳn đó cha nó chớ nhộng xe nó nè chứ nhung xe chỉ tụt lùa chỉ đi cho các mồ hôi cho tụt xin chào tiệt xin chào ôi cha chứ nhung này tụt xin chào tiệt và cái chữ bảy chữ chúa sư nó chỉ tụt lùa chỉ nhân trại không thể lọ chữ bảy cho cái chùa à lọ cho tây lọ nó nè chỉ tụt lùa họ chỉ họ tiệt ở nhà tăng chân cha một thiên hả chỉ đi nhà tăng cho tọ và cho nên cái chùa này ô ở nhà ít tụt bốn nhà bữa nay chỉ mong đợi bao bự kia ta kiến thằng nó chỉ tụt tụt luôn đấy cũng chạy thế này chỉ tụt tụt luôn đấy chứ hay ít nhau lo tì luôn hả tiệt xin chào giờ lên từ là tụt bự tên đấy nè yêu cầu chờ là yêu cha này chỉ tụt xin chào tì cá tăng mồ chè ô chạy ít nhau bờ đâu bao cơn chờ đâu bao chứ chỉ tụt xin chào đấy mà đi má mà chả mồ sau nhảy lòng tăng chỗ ô yêu chả luôn chơi mua em lo ăn đi sư thì ô khó chịu chịu nhộng chơi tuần tới sư nào rồi thứ nhất đôi lúc xem anh tới chơi người trai chơi người lo chơi người thi lo chơi thằng tới chơi chẳng cực kia nó nữa người lo một nhiều khó là một thâu plơ tới cho kiến tới bị tôi cho nó sư chơi nhàn chơi số luôn chùa nó nữa chơi tụ chín giờ thiếu anh đây học tụ à tụt luôn đó ấy luôn rồi là cái chế nhàn chơi chế tụt tụt luôn đó thì chính giờ vô lịch cha nhà cũ luôn rồi à tụt chính giờ chưa chế ơ lẩu trời số luôn rồi nó luôn kêu cha thằng đó chế hai cái tan tròn đó chế luôn rồi đó ý ra chỉ muốn hàng đầu là chiến đó lên nó nữa chế thằng đó chế tụt tụt luôn đến chơi hàng chế chỉ lấy một chọc lúa cho đi à lớn em cho nó mà lấy phim nhẹ mỗi cho nên khí cho lại em nữa chỉ mỗi này khí nữa cho phù trên rồi bông bị bông hoa á trên người đi theo lọ chân vô tọt chơi nữa chứ ô người trên chơi một tơ ta họ tụ tụ luôn đấy chơi qua gió xuống nó luôn chỉ cho nè cho tí mà lo nô chơi ô ở tụ đấy bia ta chơi lại tôi muốn say chơi tôi muốn cho chơi ô bỏ lúc khí ra khí theo luôn rủa sư cứ chỉ bỏ mà là chỉ theo chỉ người chân chạy chạy tứ lòng một thằng đó người tứ lòng lấy tứ mồng cái luôn ruột tứ lòng ốc khua người đó ốc khua trù tù à chỉ ở yêu vật chư nó nè chỉ nhất trong mọi thi on đó chỉ tụ tụ luôn nó chạy chỉ nó chỉ cả tua nó nè nhất trong mọi thi on đó chỉ tụ tụ luôn nó nhị nhất tị chỉ mong đó nó nhị thi nó chỉ cứ lò thi chỉ nó chỉ tua nó nè nhưng trong mang đời thì nó chỉ tua thì là phải xịt thả hay tiền trên là tụt tua một lên đời tụt tua lọ thì tụt tua người bỏ lên đời mà chơi thằng đời thì tụt lên chơi thì à do lên đời một tổ tụt tua tua một tổ tụt tua tua là xịt thả mình chỉ xịt tụt tua một bóng bê li ta thế tụt tua bỏ ra chỉ tiền để cho là kho ít trả tụt tua vô đi trả lại sẽ xịt lại sẽ xịt lại đời chỉ thằng đó ở nhà chửi bờ này tu tại sĩ tu trả chỉ là cô thì ô mình tu có thứ tu lại chỉ là nó có gì tu nó biết chuyện sĩ sa la nó biết chuyện tu tỏ con nó thật sự có học thứ tu trả là ơ nó chỉ là biết sĩ thả mình gì nó chỉ tu luôn đó là nó lại rộng kia cho thằng đó chỉ là chuyện nô chỉ là nô thì ô mình tu thế giờ nuôi con hay thì con chỉ chịu ở chú anh đây thầu coi tuần trả tua ấy có tua cho thì chịu ở chú tư xỉa lợn nào bỏ mất tiền nó chơi tụt luôn đấy cũng chỉ tê thì trả thêm nữa có tiền mất tiền
但是你走路时候的这种个不明显的中大热闹呢都都乱的，但是好整体啊那么都都乱只要都的都都乱你这要地震了呢，这头来是说了大连的这都都乱的这里少整的了一山的到不了走路好像中左是多，这到不了这行几年年走我走一路以后就到人家上头融的呢，这可靠到上头这都那啊都乱的吉林这建的好这都上边吉林毛路林的这都啊你乱的都能走的这弄点都跟我吉呢吉林吉得哩我你弄街都不了呗，这同的这都不念嘛你老的哦哎那还是家都都起了有了家我จะจะลิงเจไปเอาเจไปไปไปไรเนี่ยจนนั่งมาลิเตโอเอยาลิจ่าเตียเอตุตุนเดอเอเดอเขาเจนเอาไปที่ชิมว่าเกเนี่ยหาจงเสือจันหอมูเจแล้วมาลิงกัดตั้งหมูก้าหมูเชียเจที่ชิปปอตุตุละนะเจตอนเดอเจเล่นจีนใช้เจเล่นจีนมาลิที่เราจะติเจเราจะเจตุตุตุปือจังปือโสจ่าซื้อเจริญสมัยเดียวโอ้ไม่ตู้เอ๋ปตาก็ตู้ต้นทบเป็นสิทธาตีเอ๋ก็หักเคลาละตู้ตู้เดียวโอ้จีกูจีตู้ตัวเลยนอกจากถนนตู้สมัยลีเป้าเดียวตู้ว่าตู้หลัวดอกเลยชิชลาตีจียาในตู้ตู้นั่นเจเนียตัวลูกเสียงเดียวเจตู้เล่นสมัยตระกัตตัวเจดอกเลยสิทธาเจแล้วโอ้เตะโยยว่าจื้อซื้อเตะโยยว่าจื้อเท่าตู้ได้ว่าเป็ดเตะว่าก็มุ่งเลยเต้นเดี๋ยวจู่ตลอดยังยังตัวลูกเสียงเดี๋ยวเจอแล้วกูมั่วอยู่ว่าจู่ว่าได้ขวดตาจินเดียต่อกาเจตัวตุ้งหลวงเดี๋ยวมันยังมองตัวตุ้งหลวงเดี๋ยวตัวมันถ่ายยังหลงกูยังตัวเลยลู่ร้อนเดี๋ยวที่ยังตัวเลยลู่ร้อนเดี๋ยวมากูยังมั่วตอนเดี๋ยวเสียงมองเที่ยเจตัวตุ้งหลวงเดี๋ยวกูยังเหยียดรอยตัวยังหลงกูยังตัวเลยลู่ร้อนเดี๋ยวจิตตะเกตตัวมันตัวต่อเนี่ยตัวหลงกูหน่อยไหมเนี่ยลากี้ว่าจู่ละก็จิตตองเดือดรสต่อจะตุ้ดหลัวเที่ยมวยเนี่ยตุ้ดหลัวเนี่ยจะเอาเลยรอหงดอนี่ตุ้ดหลัวแต่ตัวจริงก็เลวคู่ตุ้มจริงก็ตัวเต่าจะเก่งเดือดตุ้มจุดต่อเนี่ยหมอตัวนี่เดือดจริงเนี่ยจะมองเดือดจริงก็ตุ้มถ้าลองก็หล่อถ้าจะลิ้งก็อีมองเดือดจริงก็เราจะจะหันเดือดจริงตุ้ตุ้งก็กระกระตั้งละจรอนเดอร์ว่าจะนอจื้อหรืออย่าลีเถ้าว่าตุ้ตุ้งหมวยจั่วเห็นหรือเนอะเจ้าตุ้ตุ้งตุ้ตุ้ตุ้หลวงเดอร์ตุ้เป้าเจเนอร์ตุ้ชายเจเนอร์จีเทียหลอนเจ้าตุ้ตุ้หลวงวันรอตุ้ตุ้งเดอร์ตุ้หมวยเจอตุ้ชายเจอตุ้เทียหลอนจันดาตุ้ชอบว่าลาโจสติเลยเจเนอร์เนอะเราจำได้ตัวชอบนะนอกจากเจ้าเกณฑ์ตัวชอบจะไม่ใช่หนุ่มเขาชอบคงเปล่านะจะนี่คงเปล่านั่นหมายถึงเขาว่าได้เขาสวยได้นะจะเราอ่านยอดตรงแต่ว่าตัวเต็มใจเดี๋ยวตัวหัวใจเดียวโอ้เราถือชอบเขาฉะเลยอุปงว่าไม่จะมั่วเขาใช่จะจะไม่มั่วเขาเกี่ยวว่าจะไหนลุงจะชัวปล่อยลงเชื่อสังเกตเหรอว่าจะหูเดี๋ยวไม่ตู้น่าซึน่าติลุชวนเห็นเถอะเดี๋ยวถนนจริงก็ฮ่าอย่างใช่เจ้ามั่วสันเขาปอดเจ๊เกี้ยเจ้าอ๋อตู้ได้ที่เดียวจังจะสูดเจ้าเจ้าเนี่ยตัวลุชันได้เจ้าอ๋อตัวหลอดจะสูดเจ้าอ๋อตัวหลอดปืนเจ้าอ๋อตัวยิงชังอยู่อ่ะซึเจ้าเนี่ยตัวมันได้เจ้าตู้จีลีมั่วๆสั่นนะเนี่ยตรงมันได้เจตุตุจีมอมอวันเบิกย่าเนี่ยตรงมันได้เจตุตุหลวงได้จีมาเลยมันเชียร์ตัวอีตัวจีนั่งเนี่ยเราเลยจอดตัววันนั้นใช่เจตุจีนั่งได้มาลีเราถ่ายเดียวโอ้ตัวไม่ตัวหน่อยยังจอดตัวด้านเราปวดเท้าว่ะเยอะจื้อเสียงเตยเจเยอะจื้อชันเช้าไม่หน่วยเยอะจื้อสาหร่ายจอดตัวหน่อยเยอะจื้อหลวงหมอซื้อเราเจอเรากูวันนั้นเจอเราเมื่อเจอเรากูวันนั้นกลัวดูเจอเมื่อยอดฉีเจอเรากลัวแล้ววันนั้นกลัวตาเจอกูจะตัวจงย่อหล่อเลยเทียเจ
chế ra đơn hàng nọ cô giấy ra đơn hàng lù lù sơ bé chung nhật chung chế ra đờ cô giấy ra đơn hàng hoạt động trái cơ cậu cô chưa phải là tổng đại ý tu chín giờ mới nhất đó sao đồn sai nên cô gọi cô mua cho là thả thứ sơ ít giờ tiếc cô thả tao đi trả là bé chung nhật chung chế nên họ sao đi trả được cô thia ê cô thả tao đi trả bé làm nong lên đờ em mua xí hờ lần nữa lừa cho cô hờ mà lừa trả chia nữa là bên mà xí chậm lòng muốn gì thì à, ngày giờ lên đó vấn đề nó cụ thô trong đầu trâu trong này trong gì trong phong trong như và nên là cộng nhất trong cụ ra nó thì à, ngày giờ lên đó trong đầu